ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต มือ 10 นิ้ว กราบนบนอบน้อม บารมีธรรม พระติรัตนะแก้วเจ้า ครูบาสังฆเถระเจ้า อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัยจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยม ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนตี้ติดต๋ามฮับฟังอยู่ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ บ่ว่าจะเป๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของต้านเจ้าทิปะสิโป วัดศรีรัตนมงคลร้องยาว หรือตี้เปิ้นใจ๊จื้อในเฟซบุ๊กว่าตุ๊เจ้าบ้านนอก ตลอดจ๋นหลายๆ เฟซบุ๊ก หลายๆ ท่านตี้ได้ฟังแล้ว ก็กดแชร์ กดไลก์ ไปสู่ยังเปื้อนๆ ในกลุ่ม ได้ฮับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะมาปบมาปะกับญาติโยมศรัทธาเป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา 6 โมงเถิง 7 โมงโดยประมาณ เว้นแต่ปี้น้องตางเจียงฮายเน่อ ตี้ฟังสัญญาณจากวัดพระแก้ว สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย อันนั้นก็จะได้ฟังกั๋นเมื่อค่ำยามคืน ตั้งแต่เวลาประมาณทุ่มเกิ่งเถิง 2 ทุ่มโดยประมาณ แล้วก็เป๋นเทปรายก๋าน ก็ขอกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านสถานีวิทยุทุกๆ สถานี ตลอดจ๋นเจ้าหน้าตี้ผู้ควบคุมดูแลก๋านกระจายเสียง เจ้าหน้าตี้ช่างเทคนิคทุกสถานี และเจ้าของเฟซบุ๊กทุกช่องทุกท่านตวย ตี้ได้ร่วมกั๋นลิงก์สัญญาณในโอกาสนี้ ตลอดจ๋นขออนุโมทนาเน่อกับป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา ตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด บ่เต้าแต่นั้นก็ได้โทรศัพท์เข้ามาร่วมในรายก๋าน ในต๊ายรายก๋าน ได้อู้ได้จ๋าได้เจอกั๋นในจ้วงต๊ายรายก๋าน ก็ขออนุโมทนาบุญขอบคุณตวย ตี้สำคัญนั้นก็คือ ขอขอบคุณอนุโมทนา ญาติธรรม แฟนพันธุ์แท้ ญาติโยมสาธุชนตี้ได้สละเวล่ำเวลาอันมีก้าของต้าน นำปาครอบครัว มาแอ่ว มาเยี่ยม มาเยือน มาร่วมโมทนาบุญตี้วัดวังสิงห์คำ ขอขอบคุณมา ณ โอกาสนี้ตวย วันนี้ก็เจิญจวนญาติโยมศรัทธาตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาเน่อ อยู่ในช่วงของธรรมก้อม ธรรมเรื่องเดียวจบอยู่ ก็ก่ำลังเซาะหาเรื่องเป๋นธรรมค่าวธรรมเรื่องยาวๆ ก็ส่วนมากตุ๊ลุงอาตมาภาพก็นำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังกั๋นไป สลับสับเปลี่ยน ซ้ำพ่องก็บ่เป๋นหยัง ก่อนตี้จะได้ฟังน้ำฟังธรรมวันนี้ก็มีข่าวสารแจ้งหื้อญาติโยมตังหลายเน่อ ได้ทราบข่าวตางเฟซบุ๊ก เฟซไลฟ์ตี้เปิ้นแจ้งข่าวมาว่า พระเดชพระคุณหลวงปู่พระเทพวุฒาจารย์ หลวงปู่ชูเกียรติ เจ้าอาวาสวัดเจดีย์หลวงวรมหาวิหาร อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงปู่ได้ละสังขาร ก็คือมรณภาพลง เมื่อตะคืนตี้ผ่านมา ก็บัดนี้ตางวัดเปิ้นก็จะแจ้งข่าวสารแหมกำเน่อ แต่เอามาแจ้งหื้อญาติโยมตังหลายได้ฮับทราบว่าบัดนี้ พระเดชพระคุณหลวงปู่พระเทพวุฒาจารย์ หรือหลวงปู่ชูเกียรติ อายุอานาม 95 พรรษาละ 95 ปี๋ 75 พรรษาก่ะ หลวงปู่เป๋นพระมหาเถระในสายธรรมยุต เป๋นเจ้าอาวาสวัดเจดีย์หลวง ได้ละสังขารคือมรณภาพลงแล้ว ก็แจ้งข่าวสารหื้อคณะศิษยานุศิษย์ ญาติโยมศรัทธา ส่วนกำหนดก๋านถวายน้ำสงฆ์นั้นก็รอฟัง เปิ้นจะได้แจ้งไปแหมกำเน่อ รายก๋านตางสถานีวิทยุครูบาอาจ๋ารย์นักจัดรายก๋านจะได้นำมาแจ้งหื้อญาติโยมตังหลายแหมครั้งนึ่ง ต๋อนนี้ไปก็ขอเจื้อเจิญเจริญปอนทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือในเรื่องตี้ไหนมีฮัก ตี้หั้นมีตุ๊กข์ ก็ลองฟังอยู่ว่าเฮาฮักเต้าใดก็ตุ๊กข์เต้าอั้นกา หรือว่าเฮามีหยังบ่ต้องมีฮัก แล้วหยังต้องมีตุ๊กข์ ก็เจื้อเจิญเจริญปอนญาติโยมตังหลายได้ตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ แล้วก็ต๊ายรายก๋านเฮาก็ก้อยมาอู้มาจ๋ามาเอ่ยกั๋นเนาะ ต๋ามตี้เฮาได้ปฏิบัติกั๋นตึงวันตึงวันเน่อ เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปิยะโต ชา ยะเตติ อิมัง ธัมมะเตสะนัง สัตถา เจตะวะเน วิหะรันโต อัญญะตะรัง กะตุมภิกัง อารัมภะกะเถสิ สาธะโว ฟังราโสตุจะนา ศรัทธาตังหลาย ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้า วิหะรันโต พงยังอยู่สำราญ เจตวันเน ในเจตวันนะอาราม อารัมภะ พระก็ปรารภ อัญญะตะตัง กะตุมภิกัง ยังกะตุมภิกคนนึ่ง กะเถสิ จึงสำแดง ไว้ อิมัง ธัมมะเตสะนัง ยังพระธรรมเตสนาอันนี้ว่า ปิยะโต ชายะเต ดังนี้เป๋นเก๊า ขอหนุ่มเฒ่าญิงจาย ศรัทธาหลายใหญ่น้อย ผู้ใฝ่ฮอยตางบุญ หื้อตานหนุนบ่ขาด มาสันนิบาตฟังธรรม จุ่งดาจ๋ำแต่ต๋น ติดสืบสนตวยไปบัดนี้แลนา โส กตุมภิโก อันว่ากตุมภิผู้นั้นเล่า กั๋นว่าลูกเต้าตั๋วมันได้ดับขันธ์กระพากต๋ายละจากเมืองคน ก็เววนปั่นบ่าไปบ่จ๊าตังว่า ไปป่าจ๊าตังวัน โศกตุ๊กวันจ่องกอง ก็มาไห้ร่ำร้องเรียกหาลูกเต้าตุ๊กค่ำเจ๊าแลงงาย ย้อนเสียดายลูกน้อยอันกลาดกร้อยมรณา ตัดสิเนหาบ่ขาด โศกตุ๊กปาดมองผ่าน ตังอาหารหลายสิ่งละสะยิ่งนานา เกยกิ๋นมาแต่ก่อนก็ยังหย่อนวางตำ กิจจะกระหน่ำน้อยใหญ่ก็ละไว้เสียไก๋ ย้อนมีใจ๋บ่หมั่นเต้ากึ๊ดดันคะนิงหา ยังบุตตาลูกน้อยอันกลาดกร้อยต๋ายไป แม่นสายวงใหญ่ปี้น้อง ตังเปื้อนปองสหาย คนยิ่งใจ๋แก่เฒ่าจักลมเล้าสันใด บ่ใส่ใจ๋พร่ำหูหมองเหงาอยู่ตังวัน ก็มีหั้นแลนา เอกติวสัง ยังมีในวันนึ่งเล่า พระเป๋นเจ้าสัพพัญญู ต๋นมีมุตุแก่โลก ดับตุ๊กข์โศกเคืองกา ยามราตรีดาเสี้ยงขอด พระก็ตอดมรรคญาณ เล็งดูสงสารโลกไต ตังตี้ใก้และไก๋ ก็หันอุปนิสัยผาเสริฐ คือโสดาปัตติมรรคเลิศ เจียงคานผากฏในญาณเป่งปอย แห่งพระยอดสอยติโลกา ว่ากตุมภิกนั้นนา ปางก่อนบุญบ่ผ่อนมีนำ กั๋นได้ฟังธรรมเตสนาเฮากล่าว ก็จักฮู้ข่าวต๋ามราย เตี้ยงจักหายต๋ามก้อย ใจ๋จื้นจ้อย โสมนัสสา ได้เถิงโสดาวิเศษ ป๊นจากเขตอบาย พระบุญผายต๋นสักสวาด กั๋นปอกจากบิณฑบาตคืนมา ก็เสด็จลีลาไปสู่ยังตี้อยู่เฮือนมัน มันได้หันเป่งป้อยว่าพระยอดสอยเสด็จมา มีโสมนัสสาจมจื้น ปีติตื่นนานำ ว่ารอยพระองค์คำตี้ไว จักมักใคร่ใค่ปัน กับตั๋วมันเป๋นแก่น มันจึงแล่นลงมา รีบเร็วว่าไวก้มเกล้าขอ พระพุทธเจ้ายอดสัพพัญญู ได้เอ็นดู ขึ้นสู่บนตี้อยู่เฮือนมันแล้ว เร็วปันปูลวาดยังแต้นอาสนะ ก๋างเกหากว้างใหญ่ ถวายพระตี้ไว้สะปัน แล้วอภิวันก้มเกล้านั่งอยู่เฝ้ากองต๋า ก็มีหั้นแลนา อะถะนัง สัตถา ในกาละนั้นไส้ พระตี้ไวยอดคุณธรรม จึ่งไขกำถามเล่าว่า ต้านตุ๊กข์โศกเศร้าสังจา ผ่อดูหน้าต๋า ดูหลากต๋นตั๋วหากดูผอม ตุ๊กข์สังล้อมถังคอนอยู่ในบ่อนหัวใจ๋ มันก็ใค่ตอบถ้อยว่าลูกข้าน้อยเดียวดาย ได้วำวายต๋ายจากตั๋ว ข้าหากมองขีใจ๋บ่ดี ไหวหวั่นบ่ตั้งมั่น เววนเต้าเผาตุ๊กข์เผารนค่ำเจ๊า บ่อยากเข้าอาหาร กิจก๋านน้อยใหญ่ก็ละไว้จุอัน อันโศกตุ๊กข์หวั่นหลายหลาก บ่ฮู้พรากเสียไกล ย้อนอาลัยบอดแล้วยังลูกแก้วเตียมต๋น พระทศพลยอดซอยจึงกล่าวถ้อยเตสนา ว่าดูราอุปาสกะเหย ผู้ใหญ่ต้านอย่าได้โศกไม่เหลือหลาย อันว่าความต๋ายนี้ไซร้มีอยู่ไขว้อาณา สัตว์เกิดมาจุผู้ย่อมมูบมูวำวาย บ่มีหมายเว้นได้ บ่ว่าต๊าวไท้ผาบปารา บ่ว่าเสนาอำมาตย์ บ่ว่านักปราชญ์อาจ๋ารย์ บ่ว่าคนพาลบาปใบ้ บ่ว่าคนยากไร้เคืองขี บ่ว่าเศรษฐีสะไขว้ ย่อมมอดม้วยมรณาเสมอกั๋น จักต๋ายเร็วปันหนุ่มเฒ่า หรือว่าต๋ายยามแก่เฒ่าจรา ต๋ามกรรมนำมาแต่ไท้ ได้สร้างไว้เป๋นไม้ พ่องก็ต๋ายยามหนุ่ม สีหน้าจุ้มมีวัน พ่องดับขันธ์คว่ำหน้า ยามแก่กล้ามัชฌิมวัย พ่องต๋ายไปยามเฒ่า ต๋ามกรรมเก่าเดิมอ่อน ก๋านเมื่อมอนนี้ไซร้ มีอยู่ไขว้โลกี บ่ว่าบ่ใจ้ว่ามีมาต้อง ในแห่งห้องเกหา แห่งอุปาสิกาผู้ใหญ่ หื้อได้โศกไหม้เดียวดาย บ่ใจ้ลูกจายอ่อนน้อย ต๋ายกลาดกล้อยคนเดียว จุมหมู่คนเตียวโลกใต้ ย่อมต๋ายเสี้ยงไขว้เสมอกั๋นเนินนา จุ่งเกิดมาสั่นส่องหันแม่นจ้องต๋ามไล่ ว่าภาวะก๋ายกลับเกิดเอาก๋ำเนิดยังมี ก๋านดับอินทรีย์มูบมู ก็เป๋นกู้เตียมมา จุ่งพิจารณากึ๊ดเล่าหื้อฮู้ฮากเก๊าอาก๋าน ว่าสังขารอันนึ่งไซร้ จักอยู่ได้เป๋นนิรันดร์ บ่แผ่ผันบิดเบี่ยง คือจักมั่นเตี้ยงหรือมี เต้ากวนดีสันที หื้อแม่นตี้ต๋ามราย ว่าสิ่งใดควรต๋ายมูบมู ก็บ่ตั้งอยู่ต๋ายไป ของสิ่งใดควรแตกก็ย่อยแหลกเพตา บ่ควรโศกาโศกเศร้า เผาตั๋วเก่าได้ นักปราชญ์หลายล่วงแล้ว ยามเมื่อลูกแก้วต๋ายไป ก็บ่อาลัยโศกเศร้า เต้าเกิดเล่าคะนิงหมาย ว่าของควรต๋ายหายกว่า ก็ความหน้าต๋ายไป ของอันใดควรแตกก็ย่อมแหลกเพตา ย้อนพิจารณา จะใจ๋ยังมรณสติไว้กับต๋น บ่เววนใฝ่หอย บ่ต่ำก้อยมองหา กระตุ้มปิจาถามเล่าว่า ข้าแด่พระเป๋นเจ้าบุญภาย นักปราชญ์หลายแต๊ไท้ ได้กระตำไว้สันใด ขอพระไขกล่าวจี้ หื้อแจ้งถี่ต๋ามรายพระมุนีนาย ต๋นผ่านแผ้วจึงจักนำเรื่องแล้วปางหลัง หื้อกระตุ้มปิฟังแจ้งถี่ หื้อแม่นตี้เสียงตี้สงสัย พระจึงไขเตสน์ยังอุตรขจาดกวิเศษเจียงคาน ว่าแต่เมินนานบ่น้อยหนอ พระยอดซอยบุญนา เกิดมาเป๋นป้อนาคนใหญ่ จบแจ้งไขว้กองธรรม ได้ไขกำบอกเล่าแก่ลูกเต้าเมียแป๋ง จุหงายแหล่งบ่ขาดว่าสู อย่าประมาทลาสา หมั่นภาวนาจะใจ๋ ยังมรณสติไว้เป๋นนิรันดร์ จุคืนวันค่ำเจ๊า จุมสู่เจ้าตังหลาย อย่าดูดายจะไขว้ หื้อกึ๊ดตางฮ้ายและดี คนโลกีจุผู้บ่ตั้งอยู่เหิงนาน เหตุว่าสังขารมันบ่เตี้ยง ฮู้ความเงี่ยงแผ่ผัน กู้คืนวันอย่าขาด อย่าประมาทลาสา ส่วนภริยาลูกเต้าฟังหนอ พระเจ้าไขปัน ก็ปากั๋นมวลหมู่ ตั้งต๋นอยู่ต๋ามกำ บ่หลงลำเว้นขาด หรือประมาทอันใด ยังมีในวันนึ่งเล่าหนอ พระเจ้ายอดตัสสะปน ปาลูกต๋นกล้าพรากออกไปจากเกหา ไปหาไถนาแต่เจ๊า ยังไปตันกิ๋นข้าวยามงาย เถิงยามขวายมาไขว้ มีงูปิ๊ดใหญ่ตั๋วดำ ปิ๊ดมันยำลำมอก แล่นผดออกมาหา ตอดบุตตาหนุ่มเนา ปิ๊ดแล่นเข้าหัวใจ๋ ลวดต๋ายไปต่อหน้า บ่ได้จ๊าบัดเดี่ยว งูปิ๊ดเร็วแล่นกว่า เข้าคุ้มหญ้าหายต๋า หนอปุทธาสันที บ่มีตี้สงสัย ว่าลูกเตียมใจ๋มวยหมอด ย้อนงูตอดก๋ายา ก็บ่โศการ้องไห้ ย้อนฮู้ไขว้ต๋ามราย ว่าของควรต๋ายหมู่หมู่ ก็บ่ตั้งอยู่ต๋ายไป ของอันใดควรแตกก็ย่อมแหลกเพตา เป๋นธรรมดาแต๊ไส้ ตั้งแต่ไท้โบราณแล้วส่งสารไปฮอดเถิงนางยอดภริยา ตังธิดาสะใภ้นางแควนใจ๋ตาสี จัดนับมีสี่ผู้ หื้อรีบมาสู่แดนนา กันเข้ามารอดไก๋ ฮู้แจ้งไขว้หันใส บ่มีใผร้องไห้ หรือเอาไม้เววา เหตุเขานั้นนา ฮู้รอดจบแจ้งจอดต๋ามธรรม คือตวยต๋ามกำสอนเล่า แก่แห่งหนอพระเจ้าบุญนา ได้ภาวนา จะใจ๋ยังมรณสติไว้เมินนาน โศกหมองผานต่ำก้อย จึงบ่จ่องห้อยในต๋น หน่อตัสสะปนบุญใหญ่ จึงหื้อได้เซาะหาไม้และลัวกองเปียงหัวหมากเต้า แล้วเผาลูกเต้าสับปัน คุณสวรรค์อยู่ฟ้าเล็งผ่อนาจุมปู หันหน่อสัพพัญญูเป๋นเจ้านางหน่อเนาภริยา ตังธิดาสะใภ้นางแควนใจ๋ ต๋าสีบ่มองขี่มนเศร้า เผาลูกเต้าบุตต๋า ยินสังกาหลายแล ใคร่ฮู้แน่หันใส จึงเร็วไวบ่จ๊า เสด็จจากฟ้าลงมา แล้วกลับก๋ายาตั๋วเก่าเป๋นพราหมณ์เฒ่ามาจู่ แสงถามดูแต่ต๋นติดสืบสนเถิงปาย หน่อพระบุญผายยอดซอย ก็ตอบถ้อยไขปัน หื้อคุณสวรรค์บุญใหญ่ฮู้แจ้งไขว้ต๋ามมี แล้วไขว่าตี้ติดต่อเป๋นบาทข้อกถา ว่า อุระโข วะตะจัง ขิชินนัง หิตวา คัจฉติ สันตะนุง เอวัง สะรีเร นิพโภเค เปตา กาละกะตา สติ ไทยะ ไทหะมโน นะชานาติ ญาณัง ปะริเทวิตัง ตัสมา เอตัง นะโสจามิ คะโต โสตัสสะ ญาตาติ ดังนี้ อันว่างูนั้นเล่า ลอกคาบเก่าเดิมมา แล้วตอดหนี ตอดลาหนีกว่า เอาไปหน้าเป๋นไม้ ดังลูกใจ๋แห่งข้าได้คว่ำหน้าต๋ายไป ยามเปลวไฟถังคอน ยังบ่ฮู้ฮ้อนก๋ายา ฝูงญาติกาฮ้องไห้ จักฮู้ได้สันใด ข้าจุจักฮู้ได้สันใด ข้าคะนิงได้ฮู้ไขว้ จึงบ่โศกไหม้เร่ร่อน มันเตี้ยงเอาต๋นไปเกิด เอาก๋ำเนิดต๋ามกรรมอันมันกระตำก่อไว้ ยามอยู่โลกใต้เมืองคนแลนา ขุนอินตาฟังแล้ว ใจ๋ผ่องแผ้วโสมนัสสา จึงหื้อรัตนาผาเสริฐ คือแก้วล้ำเลิศเจ็ดประก๋าน มีประมาณหลายหลาก ตกลงจากเวหา หื้อหน่อปุทธาบุญใหญ่ ได้จ่ายใจ๊ต๋ามใจ๋แล้วเร็วไว คืนสู่ยังตี้อยู่ เวไชยนต์ก็มีหั้นแลนา อัฏฐะ อันว่าสัพพัญญูต๋นสักสวาท ได้จักจาดปางหลัง หื้อกระตุมปีฟังเมียนแล้ว พระต๋นแก้วจึงเตสนา ว่าปัณฑิตา อันว่านักปราชญ์ผู้บ่ประมาทลาสา แต่เดิมมาล่วงแล้ว ในเมื่อลูกแก้วเตียมใจ๋ ได้ต๋ายไปต่อหน้า ก็บ่ปันบาเววา บ่โตมนัสสาโศกเศร้า บ่ละตอดข้าวอาหาร บ่ละกิจก๋านน้อยใหญ่ ย้อนฮู้ไขว้ธรรมดา ส่วนต้านนี้นา เอาไม้ร้องร่ำไห้เร่ร่อน ยามลูกต๋นต๋ายจาก บ่กึ๊ดอยากอาหาร กิจก๋านน้อยใหญ่ก็ตอดไว้เสียจุม หื้อตุ๊กข์รุมถูกต้อง บ่มีจ้องบานใจ๋ ควรคะนิงในสันที หื้อแม่นตี้ต๋ามราย ว่าลูกเฮาต๋ายคว่ำหน้า ต๋าเฮาโศกราเร่ร่น ตี๋อกต๋นร้องไห้ มันบ่หอนได้คืนมา ความโศกาโศกไหม้ ตังภัยน้อยใหญ่หลายประก๋าน จักมาปานถูกต้องในแห่งห้องตั๋วต๋น หื้อเร่ร่นหลายหลาก ย้อนความฮักหากปานี ย้อนความฮักหากปามี ตุ๊กข์เคืองขีมากเต้า ย้อนฮักเป๋นเก๊านำมา กั๋นเตสนาดังนี้แล้วพระต๋นแก้วจึงสวดคาถาว่า ปิยะโต ชายะเต โสโก ปิยะโต ชายะเต ภะยัง ปิยะโต วิปะมุตตัสสะ นัตถิโสโก กุโต ภะยัง ดังนี้ว่าความฮักนั้นนาเป๋นเก๊า หื้อเกิดโศกเศร้าหมองขี อันตรายมีหลายหลาก ย้อนฮักหากนำมา คนบอดลาสาประมาท ตัดฮักขาดเสียไกล จุมโผยภัยน้อยใหญ่ หรือตุ๊กข์เอาไม้หมองผ่าน บ่มาปานจ่องหอย ย่อมอยู่จื้นจ้อยสวัสดีแลนา อันว่าอาจ๋ารย์นักปราชญ์ผู้ฉลาดกองธรรม ได้ไขกำกล่าวจี๊ หื้อเสียงตี้สังกา ว่าฮักนั้นนาเป๋นเก๊า ปาโศกเศร้าขีหมอง น้ำต๋านองเอาไม้ร้องร่ำไห้เววา ฮักนั้นนาเป๋นเหตุหื้อเกิดอาเพศโผยภัย ปาหื้อใจ๋ปั่นบา พ่องความนาดับขันธ์ ย้อนพญาตันมืดบอด บ่ฮู้รอดต๋ามธรรม พ่องฮักเงินคำบาดต๋าย ฮักเป็ดไก่งัวควาย ฮักลูกญิงจายใหญ่น้อย ฮักกู้หวยเตียมคิง บ่คะนิงสั้นส่อง หื้อแม่นจ้องธรรมดา ก๋านของนาหนามวลมาก อันต๋นฮักหากหนีหาย หรือว่าต๋ายความนา ก็ปั่นบาเล่ร่น ตี๋อกต๋นทะถาบ น้ำต๋าอาบลำไหล พ่องมีใจ๋ฮักขอด ยังนางยอดโสภาไป แอ่วหาจะใจ๋บ่เกิดไขว้ อันตรายลวดได้ต๋ายความนา ย้อนต้านฆ่าฟันแตง พ่องฮักแป๋งจื้นสู่ ยังคนมีกู้ผัวเมีย เจ้าของเปียยับได้ลวดได้ใจ๊สินไหม เป๋นตุ๊กข์ใจ๋บ่ใจ้น้อย คนกล่าวถ้อยนินตา พ่องมีบุตรตาธิดาหนุ่มเฒ่า บ่อยู่เฝ้าเฮือนต๋น ออกเตียวหนจากห้องไปสู่ต้องแดนไกล เมินเหลือใจ๋ละมอก บ่หันปอกคืนมา ตังสองขาป้อแม่ตุ๊กข์ลำแผ่เผาโลน เป๋นกังวลหลายหลาก หลับได้ยากดีหลีแลนา เตสนาวาสาเน กะตุมภิโก โสตาปะฏิผะลา ปะฏิฏฐาหิ สัมปะตานัง สาธิกัง เตสนา อโหสิ ในเมื่อแล้วธรรมเตสนา อันว่ากะตุมปีกผู้ใหญ่ฟังพระตี้ไหว้เตสนา มีผญาฮู้ฮอดก็ได้เถิงยอดโสดาปัตติผลา ปฏิผล อันว่าเตสนานั้นโสด มีประโยชน์เหลือหลาย ขอญิงจายมวลหมู่ฟังแล้ว จุ่งได้พิจารณานำไปใจ๊ในก๋านวันหน้า พิจารณาก็จักได้ เถิงโสตาปัตติมรรค มีนิพพานเป๋นต้น บ่อย่าจะแลนา นิฏฐิตัง ขีญาอันเตสนา จะฮ้องเหตุปิยะทุกขกถา ก็บังคมสมเร็จเสด็จ ญาติโยมตังหลายก็ได้สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องของตี้ไหนตี้ใดมีฮัก ตี้หั้นก็ย่อมจะมีตุ๊กข์ ต๋ามตี้องค์พระสัมมาสัมพุทธเจ้า พระองค์ได้ตรัสไว้ ก๋านฮัก ถ้าเฮาฮักนักก็ตุ๊กข์นัก แต่ถ้าเฮามีสติฮักกั๋นต๋ามพระธรรมกำสอน ก็ฮู้จักแยกแยะ จะไปหลงเกินไป จะไปฮักเกินไปก็บ่ดี อย่างตี้ในธรรม เปิ้นฮักลูกฮักเต้า แต่เปิ้นก็ฮู้ว่าสถานก๋ารณ์เมื่อมันเกิดขึ้น อย่างเมื่อโดยเฉพาะความต๋าย เมื่อมันเกิดขึ้นแล้ว ก็ต้องทำจิตทำใจ๋ เพราะฉะนั้นญาติโยมตังหลาย ฟังแล้วก็นำไปกึ๊ดพิจารณาเน่อ ทุกสิ่งทุกอย่างจะต้องมีก๋านพลัดพราก มีก๋านจากกั๋นไป ต๋ามกฎวิสัยของธรรมดาของโลก มีเกิดขึ้น มีตั้งอยู่ แล้วก็มีดับไป กระตุมปีกได้ ถึงแม้ลูกจะต๋ายจาก ก็ฮักก็ฮัก แต่ว่าเปิ้นก็ตัดใจ๋ได้เป๋นไปต๋ามกฎกรรมธรรมชาติของ เพราะฉะนั้นฟังแล้วก็นำไปกึ๊ดเอาไปพิจารณา และตี้สำคัญนั้น เมื่อพลัดพรากจากกั๋นไป ผู้ตี้ไปตังหน้า ผู้ตี้อยู่ตังหลัง โดยเฉพาะผู้ตี้อยู่ตังหลัง อันเป๋นวงศาคณาญาติ ก็จัดก๋านทำบุญสุนตานต๋ามอัตภาพ ต๋ามกาลเวลาตี้เฮามีเวลาตี้จะทำได้ ตานหาป้อหาแม่กา ครูบาอุปัชฌาย์อาจ๋ารย์กา บุคคลอันเป๋นตี้ฮัก เสมอเหมือนดังตี้ได้อยู่ตวยกั๋น วันดีคืนดีก็กึ๊ดฮอดกึ๊ดเติงหา ก็ทำบุญสุนตานไป บุญกุศลนั้นไซร้ก็จะไปเติมตุ้มแถมสัมปติ หื้อเปิ้นได้ปบได้ปา ได้ไปปะใส่ภพใส่ภูมิตี้ดี นี่ก็ฝากไว้กับญาติโยม ป้อออกแม่ออกศรัทธานาบุญตังหลายเน่อ ตี้ได้ฮับฟังอยู่ ความพลัดพรากจากกั๋นนั้นมีเหมือนกั๋นหมด ฮักเต้าใดเฮาก็จะต้องพลัดต้องพรากต้องจากไป บ่ว่าจะเป๋นสัมปติเข้าของ บ่ว่าจะเป๋นครอบครัว เมื่ออยู่เฮาก็ฮักกั๋น บ่เมินบ่นานมันก็ต้องพลัดต้องพรากต้องจากกั๋นไป อย่างหลักธรรมอภิณหปัจจเวกขณะตี้องค์พระผู้มีพระภาคเจ้า ได้ตรัสสอนเป๋นธรรมะหื้อเฮาต้านตังหลาย ได้พิจารณาอยู่เสมอๆ ว่า เฮาต้านตังหลายนั้นมีความแก่เป๋นธรรมดา บ่มีใผตี้จะป๊นซึ่งความแก่ไปได้ เฮามีความเจ็บเป๋นธรรมดา บ่มีใผตี้จะป๊นซึ่งความเจ็บไปได้ มีความต๋ายเป๋นธรรมดา บ่มีใผป๊นความต๋ายไปได้ เฮาจะต้องพลัด จะต้องพราก จะต้องจาก สิ่งของอันเป๋นตี้ฮัก ลูกเต้าเหล่าหลาน สามีกาภรรยาผัวเมีย ทรัพย์สินสลิงคาร สมบัติพัสถานตี้มีอยู่ วันนึ่งก็จะต้องพลัดต้องพราก ต้องจากไป บ่มีใดตี้จะเป๋นของเฮาสักอย่าง บ้าน รถ เงินทอง ลูกผัวเมีย สมบัติพัสถาน ก็เพียงแต่ติดตั๋วติดเฮาอยู่ได้ชั่วครั้งชั่วคราว แต่เถิงวันนึ่งตี้จะต้องจาก เฮาก็ต้องพลัดต้องพรากละทิ้งไว้ ข้อสุดท้าย เฮามีกรรมเป๋นของตั๋วเอง ทำดีก็ย่อมจักได้ดี ทำชั่วก็ย่อมจะได้ชั่ว อย่างตี้พุทธองค์ได้ตรัสไว้ กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม กรรมก็คือก๋านกระทำของเฮาเนี่ย ใผสร้างกรรมทำคุณงามความดี กรรมนั้นคุณงามความดีนั้นก็ตอบสนอง ใผสร้างกรรมชั่วอกุศลกรรมไว้ สิ่งเหล่านั้นไส้ก็ตอบสนองเช่นเดียวกั๋น เพราะฉะนั้นญาติโยมต้านสาธุชนตังหลาย ก็ขอหื้อได้น้อมนำเอาหลักธรรมะมาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ จะฮักอันใดก็ต๋าม ก็หื้อฮักต๋ามธรรมะ ฮักปอประมาณ จะไปหลงเกินไป ฮักนักหลงนักล้ำไป ก็จะทำหื้อเฮาได้จวดจากก๋านสร้างกุศลคุณงามความดี เมากะหลง เมากะฮัก จะไปไหนก็ห่วงกะหา บ่ได้สร้างคุณงามความดีไว้ หากวันนึ่งคือวันตี้เฮาจะต้องปัดต้องพรากต้องจากไป เฮาก็จะมากิ๋นแหนงแคลงใจ๋ เฮาก็จะมาเสียใจ๋เมื่อปางไปลูนเน่อ ขอฝากไว้กับญาติโยมสาธุชนทุกท่าน วันนี้ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋ากั๋นหน้าไมค์ ก็ขออนุญาตประชาสัมพันธ์ข่าวสาร แจ้งข่าวบุญกุศล หื้อกับป้อออกแม่ออกศรัทธาผู้ฟังเน่อ ต๋ามตี้ตางวัดได้แจ้งเจิญจวนญาติโยมศรัทธา ว่าเฮาจะได้ร่วมกั๋นหล่อสร้างสารูปพระเจ้าสิงห์คำ พระเจ้าทองคำ ตี้เฮาได้รวบรวมจ้วยกั๋นมาได้ปี๋ป๋ายเข้ามาละ ก็เถิงกาละสมัยกาลฤกษ์งามยามดี ตี้จะได้หล่อพระเจ้าทองคำหื้อเป๋นต๋นเป๋นองค์เน่อ ก๋ำหนดก๋านก๋ำหนดงานตี้จะประกอบพิธีหล่อก็วันศุกร์ตี้ 3 เมษายน ตี้จะเถิงนี้ ณ มณฑลพิธีวัดวังสิงห์คำ ก็เอิ้นเจิญจวนญาติโยมเน่อ บ่ติดกิจภาระก๋านใดก็มาฮ่วมกิ๋นฮ่วมตานมาสร้างบารมีธรรมตวยกั๋น ก็มีญาติโยมถามว่าตุ๊ลุงจะเลื่อนงานก่อ เพราะว่าเหตุก๋ารณ์ปัจจุบันโรคระบาดก็นัก ก็เลยบอกว่า โอ้ บ่เลื่อนนะ ก็คงบ่เป๋นหยัง ด้วยกูลบุญพระเจ้าเจ้า เฮาบ่ได้มาสวนเสเฮฮา บ่ได้มาจับมามือหยังไก งานสวนเส งานสนุกสนานหยัง อันนี้เป๋นงานบุญ ก็พิธีกรรมต่างๆ ก็ทำกั๋นต๋ามแบบเบ้าโบราณ ก็มีวิธีบวงสรวงเทพพยดาอาฮักษ์ จากนั้นก็ไหว้พระสมาทานศีล พระเจ้าพระสงฆ์สวดพุทธมนต์ เสร็จแล้วก็ประกอบพิธีหล่อสารูปเจ้า หล่อเสร็จก็ถวายเครื่องไทยทานพระเจ้าพระสงฆ์ จากนั้นก็ถวายภัตตาหารเพล แล้วก็เลี้ยงข้าวป๋าอาหารญาติโยมศรัทธาก็เป๋นจบ บ่มีก๋านสนุกสุขเสริญรื่นเริงใดๆ ทำกะบุญมหากุศลตะอั้นเน่อ เพราะฉะนั้นวันศุกร์ตี้ 3 ญาติโยมศรัทธาจะมาฮ่วมได้ก็มา แต่ถ้าหากว่าญาติโยมตี้ฮู้ตั๋ว เป๋นจืดๆ เหนื่อยๆ เป๋นไข้เป๋นอย่างนั้นก็เมตต๋าก็บ่ต้องมาเน่อ เพราะว่าเปิ้นก็จะมีเจ้าหน้าตี้คอยคัดกรอง เพราะว่าต๋ามหลักสากล ต๋ามหลักปฏิบัติ ถ้าเป๋นไข้เป๋นอย่างนั้นก็อยู่บ้านอยู่จอง โอ้ ฮู้สึกจืดๆ เหนื่อยๆ เป๋นสีจะเมื่อย เป๋นหวัดเป๋นไอ ก็บ่ต้องมาโมทนาบุญกั๋นตี้บ้านเอา บ่ได้รังเกียจใผเน่อญาติโยมตังหลาย แต่ว่าหลักปฏิบัติปัจจุบันนี้ตางสาธารณสุข เปิ้นก็จะคัดกรองเป๋นพิเศษหน้อย เพราะว่าเฮามาอยู่กั๋นหลวงหลาย อันนี้ก็ขอแจ้งเตื๋อนหื้อญาติโยมแล้วก็เจิญตวย ถ้าบ่ติดกิจก๋านใดตุ๊ลุงก็จะทำหื้อมันเสร็จไป เพราะว่าเฮาได้ตระเตรียมกั๋นมาเมินละ ครั้นจะเลื่อน ครั้นจะรอไป มันก็จะเมินไปแล้วก็เมื่อใดบ่ฮู้ ก็นั้นก็ทำกั๋นไปหื้อมันเสร็จ จะได้เป๋นตี้กราบไหว้ไป แล้วก็จะได้เสร็จเป๋นงาน เป๋นงานจะอู้ต๋ามภาษาบ้านเฮาก็คือจะบ่ได้ขำใจ๋ นิมนต์พระเจ้าพระสงฆ์ก็เหมือนกั๋น ก็ปอประมาณเน่อ ครูบาอาจ๋ารย์ตี้ว่า โอ้ บ่ได้เถิงก้าเนี่ย ก็นิมนต์พระเถระผู้ใหญ่ ปอประมาณ มาประกอบพิธีเต้าอั้น ก็ขอแจ้งหื้อญาติโยมตังหลายเน่อ ได้มาร่วมกั๋น ก็ขอขอบคุณอนุโมทนาบุญเน่อ ญาติโยมตี้ได้ร่วมแจ้งจิตเจตนาจ๋ำนง ได้เป๋นเจ้าภาพเจ้าศรัทธา ในก๋านฮับสังฆตาน ตี้จะถวายพระเจ้าพระสงฆ์ ชุดละ 2,000 บาท ขอบคุณกับแม่อุ๊ด คิดชัย บ้านกอกมน ร่วมเป๋นเจ้าภาพหนึ่งชุด 2,000 บาท โยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น สันป่าตอง พร้อมครอบครัว เป๋นเจ้าภาพหนึ่งชุด โยมแม่อรพิน จำปาทอง หนึ่งชุด โยมแม่อุ๊ยหม่อนลอย สุดใจ๋ปุ๊ก ฮับเป๋นเจ้าภาพสังฆตานพร้อมปัจจัย หนึ่งชุด 2,500 บาท ตี้ 2,500 นี่โยมว่า โห หยังมานักเหลือเปิ้น เฮาจะใส่ปัจจัยถวายพระเจ้าพระสงฆ์รูปละ 2,000 สังฆตานแหมต่างหากก็ชุดละ 500 ตุ๊ลุงก็เลยจะบอกนักเน่อ ก็เกรงใจ๋ญาติโยม แต่ถ้าว่าจะฮับตึงชุดใหญ่ ตึงสัง ตึงยอดก็ 2,500 อันนี้ก้าสังฆตาน 500 แล้วก็ใส่ปัจจัย 2,000 ก็มีแม่อุ๊ยหม่อนสุ ใจแก้ว โยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ วัดวังสิงห์คำ อันนี้ก็ร่วมเป๋นเจ้าภาพสองชุด ก่ำลังได้อยู่หกเจ็ดชุดเนาะ สังฆตานท่านใดจะร่วมเป๋นเจ้าภาพก็แจ้งความจ๋ำนง หรือจะไห้จะฮอมต๋ามเจตนาศรัทธาก็ได้ แล้วก็ในส่วนของก๋านร่วมทำบุญบริจาคปัจจัย เฮาจะได้สร้างมณฑป สร้างตี้ประทับ หรือว่าตี้ประดิษฐานพระเจ้าทองคำ เมื่อเป๋นต๋นเป๋นองค์แล้ว เฮาก็จะต้องได้แป๋งตี้ไว้ ตี้ไหว้ตี้สา หื้อมันรัดกุม หื้อมันปลอดภัย ก็ต้องใจ๊งบประมาณ ใจ๊จตุปัจจัยก็ปอควรอยู่เน่อ ก็เอิ้นเจิญจวนญาติโยมศรัทธาเฮา ท่านใดมีเจตนาใค่ฮ่วมแป๋งมณฑป แป๋งตี้ไว้พระเจ้าทองคำ ก็เจริญปอนได้ประชาสัมพันธ์ หื้อกับญาติโยมตังหลาย ได้ไห้ได้ฮอมกั๋น ต๋ามศรัทธาต๋ามนาบุญเน่อ ใผจะไห้จะฮอมเต้าใดก็สุดแล้วแต่ ก็ตะวาก็ได้ประกาศไปพ่อง วันนี้ก็ขอเมตต๋าประชาสัมพันธ์ต่อ หื้อกับญาติโยมตังหลาย บางท่านประกาศบ่ตั๊ดตี้ก็มี บ่ตั๊ดตี้ก็คือบ่เถิงเตื้อ หรือว่าบางวันตี้ตุ๊ลุงประกาศญาติโยมบ่ได้ยินก็มี บางท่านก็ โอ้ อี่แม่ฮอมยังบ่ได้ยินจื้ออี้นะ บางเตื้อก็ประกาศไปบ่ตันได้ฟัง เพราะว่าทยอยประกาศ บ่ได้ประกาศพร้อมเดียวกั๋นหมด เวลาเฮามันน้อย ก็ทยอยประกาศไปพ่อง ก็ขอขอบคุณกับแม่เรือนแก้ว ชัยแก้ว แม่อุ๊ยจันดี แสงคำ แม่อุ๊ยล่า วงศายะ ป้อหนานพนม เอี่ยมไทยสงฆ์ แม่สมใจ ทัดเที่ยง และครอบครัว โยมป้อมงคล แม่โสดา มณีวรรณ แม่อุ๊ยล่า อินตรักษา ป้ออาทิตย์ แม่สุ่ม อนุวร ป้อศรีทน แม่อำพร มหานาม โยมเนตร โยมน้อย แม่จันทร์ จันทร์ชัย โยมวันดี โยมตวงสอน สรีรัตน์ แม่ทัศนี แววงาม แม่แสงจันทร์ ชัยทิพย์ โยมแม่จินตนา เด็กชายเมธา บุญตัน แม่อำไพ วรรดา พร้อมครอบครัว โยมแม่ตุ่น กวงคำ แม่บุญทา ศรีเรือน โยมแม่ปราณี โยมศรีธร สุภาษี แล้วก็โยมแม่ลูน คุณยศยิ่ง อันนี้พร้อมลูกหลานบริจาคทองแท่ง 1 สลึง โยมจันทร์แสง ถนอมสุวรรณ โยมบัวผัน หอมหวน แม่บัวปั่น ชัยเทพ โยมคำ อินตะปวง ป้ออ้ายแม่น้อย อุดคำ ป้อดาบตำรวจวิวัฒน์ แม่มุกดา นายธนิต หนานใหม่ จำรูญโรจน์ แม่สมบูรณ์ แถวสุวรรณโชติ โยมสมคิด อินทร์ และครอบครัว ลูกหลาน แม่แก้ว เอกเรื่อง แม่สุดาพร เกี้ยวมา โยมป้ออนุวัฒน์ โยมทัศน์ ศรีรัตน์ โยมวิภาทิพย์ จิระโพธิสิทธิ์ โยมอำพร กิติ โยมกุลยา มหาจันทร์ แม่แอ จันทร์โสม แม่อำไพ หน่อประเสริฐ โยมนัทพิมล กันทศรีกุล แม่กองคำแสง โยมอุตสา ปัญญาฟู อันนี้ก็เป๋นผู้ร่วม เอาไว้ตะอี้ก่อน เดี๋ยววันพูกก็จะได้ประชาสัมพันธ์ต่อเนาะ ก็ขอขอบคุณตวย อันนี้ผู้ตี้ร่วมบริจาคสร้างมณฑปตี้ประทับพระเจ้าทองคำ ในส่วนของปี๋ใหม่เมืองก็ใก้เข้ามา ก็มีญาติโยมถามตุ๊ลุง ปี๋นี้มีไม้ก๊ำหื้อปู๋จาก่อ ก็แป๋งไว้อยู่ หื้อญาติโยมได้ปู๋จา ไม้ก๊ำใหญ่ ไม้ก๊ำหลวง ก๊ำจะต๋าราศี เสริมบารมีปี๋ใหม่เมือง เปื้อความอยู่ดีมีสุข ก๊ำอายุมั่นขวัญยืน ก็มีเจ้าภาพเจ้าศรัทธา ต๋อนนี้ก็มีประมาณ 40 เล่ม ก็อนุโมทนาบุญตวย ไม้ก๊ำไม้สะหลีเล่มละ จุดละ 500 บาท ก็มีแม่ครูเหรียญทอง จันที แม่หม่อนจันทร์คำ แสงบุญ แม่อุด คิดชัย โยมพรทิพย์ สอนคำ ป้อประภัส แม่อำภา ทาอุโมงค์ แม่บัวเงิน ป้ออุ๊ยสม สมมโน นายสมศักดิ์ นางสมพิษ นายสมพงษ์ ปลูกงา หรือครูบอย หนึ่งเล่ม แม่สุพัฒน์ เอี่ยมเจริญ แม่หม่อนจันดี สิริ แม่ปานี พยาไคหพล หนองแต้น แม่ทองทิพย์ วรรณภา แม่อุ๊ยลอย สุดใจ๋ปุก แม่อรพิน จำปาทอง โยมกนกชน พรหมเทพ พันโทสวัย สุตา นางสาวสวิง สุตา นางศรีวิไล สุตา แม่บัวคำ ทับกำปูคา แม่แดง อินทร แม่โจ้ อาม่าบัวเผื่อน ชอเจริญยิ่ง แม่คำใส มโนสาร ป้อปุ๋ย แม่แดง อินทร ป้อศรี แม่เพียร ชัยพนัส แม่ศรีพันธ์ ในนครศรีทิวงศ์ แม่สุทิน ลวน แม่ยง แม่บุญพิน อ่ำคด โยมวิมล อำพันธ์ โยมมัทนา นายณัฐประคัน อำพันธ์ โยมยุพิน มหานาม แม่เรือนคำ มหานาม นายจักรินทร์ นางสาวบุญทวี จันทกุล แม่อุ๊ยสุ ใจแก้ว นายธนวัฒน์ นางทัศน์พิชา สุสิงห์คำ นายสมศักดิ์ นางนิตยา เหมวงศ์ เหมรัตน์ แม่อุ๊ยศรีนวล มานันท์ โยมทัศนี กุลจิต โยมจันหอม แซ่มี่ โยมศรีออน ลุงตะ เด็กชายภัคพล ลุงติ แม่พวงบุภา กันทา แม่แสงจันทร์ ชัยทิพย์ โยมพงศักดิ์ ชัยทิพย์ โยมสิริทิพย์ ชัยทิพย์ โยมธนกฤษ ชัยทิพย์ และโยมอำพันธ์ โยมพันนี ศิลาน้อย อันนี้เป๋นผู้เป๋นเจ้าภาพ รับไม้ก๊ำสะหลีปี๋ใหม่เมือง ก็ขออนุโมทนาบุญขอบคุณเน่อ ใผจะอู้ ใผจะเอ่ย ใผจะรายงานตั๋วเข้ามาได้เน่อ เดี๋ยวเวลาแถมหน้อยจะหมดเวลาละ 081 783 6540 081 783 6540 ใผฟังอยู่ตี้ไหน ตางใดพ่อง กริ๊งกริ๊งเข้ามาได้ละเน่อ เหลือเวลาแถม 3 นาทีจะหมดเวลาแล้ว ถ้าต๊ายรายก๋านบ่ต้องบี้เข้ามาเน่อ ตุ๊ลุงก็ฮับบ่ได้ เดี๋ยวมันจะไปเบียดไปเบียนเวลาของเปิ้น เฮาก็พยายามฮักษาเวลาไว้ ต๊ายรายก๋านประมาณสัก 6-7 นาที หลังจากตี้ประกาศอนุโมทนาบุญแล้ว ก็จะเปิดหน้าไมค์ หื้อญาติธรรมญาติโยม ตี้ใก้ตี้ไก๋ตี้ใดก็ดี ตี้ฮับฟังสัญญาณ ก็รายงานตั๋วเข้ามาได้เน่อ ว่าฟังแล้วเป๋นจาใดพ่อง ชัดเจนดีกา บ่ใหญ่กาก็โทรเข้ามา หรือใผมีเจตนาใค่ร่วมบุญกุศลกับตางวัดวังสิงห์คำกับตุ๊ลุง ก็แจ้งเข้ามาได้เน่อ ใผจะมาพ่องวันตี้ 3 ก็รายงานเข้ามาตวยก็ดี อี่แม่จะมา อี่ป้อจะไป ผมจะมา ก็บอกตวย เจริญปอน จากตี้ไหนเอ่ย ครับ จากวังทานครับ วังทานไหน วังทานร่องวัวแดงครับ ว่าจาใดเอ่ย ชัดเจนดีครับ อ๋อ ชัดเจนดี ขอบคุณ อนุโมทนาบุญเน่อ ตุ๊ลุง นะ อย่างวันศีลวันสงกรานต์มันเนี่ย เฮาจัดเป๋นอย่างกั๋นเนาะ ไปวัดต๋ามปกติ บ่ได้งด ครับ ตี้เปิ้นงดนั่นก็คือขบวนแห่กา อันตี้คนจะไปเล่นน้ำนะ เปิ้นงด แต่วัดมีเหมือนเดิม ครับ โอ้ กำมารถวันศีล บ่หื้อศรัทธาไปวัดแหมต๋ายก่อน อันน่ะ ก็น่า ผมก็มาแอะคะแนนใจ๋ว่า ถ้ามาตัดประเวณีอย่างอั้นก็ บ่ใจ้ก้ายเนาะ มีประเวณีมีเหมือนเดิม แต่ว่าลดกิจกรรมก๋านแห่แหนแตนแต๊ ก๋านคึกคืนคะนองม่วนงันนะ เปิ้นก็ขอเมต ขออนุเคราะห์ ครับ ครับ แต่ว่า วันห่อวันเฒ่าก็เหมือนเดิมเนาะ ตานขันข้าวขนทรายเข้าวัด พิธีกรรมฟังเทศน์ฟังธรรมมีเหมือนเดิม ครับ บ่ได้ยกเว้น ครับ แต่ว่าก็ต้องป้องกั๋นหน่อย มาวัดก็ใส่แมสใส่หยังเหีย ครับ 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 เออ เจริญปอนเน่อ ครับ สาธุ จากวังทาน ร่องวัวแดง ขออนุโมทนาบุญขอบคุณเน่อ ก็อย่างตี้โยมเปิ้นถาม เปิ้นงดกับบ่งดนะ กิจกรรมต่างๆ มีเหมือนเดิม แต่ว่างดในด้านก๋านขบวนกาอะหยังกา แห่แหนแตนแต๊หมู่นี้ เจริญปอน ถามเจ้า เออ ว่าจะได้ อู้ดังๆ เอาไมค์ใก้นี่หน่อย บ่ได้ยิน นมัสก๋านเจ้า เออ ว่าได้ เจ้าจะโทรไปขอเลขบัญชีอันส่วนตั๋วเนาะ เออ ออกอากาศมันได้เนาะ เออ ก็เดี๋ยวหลังไมค์เน่อ เจ้า เจ้าจะฮอมสัก 500 อ๋อ จะขอละอ่อนโอนไปเถอะ เออ เออ เดี๋ยวหลังไมค์เน่อแม่เน่อ เจ้า เจ้า เดี๋ยวจบรายก๋านแล้วก็โทรเข้ามาเน่อ เจ้า เจ้า ถ้าวันไหนงดจะหื้อละอ่อนโอนไปเถอะ เออ ได้ ได้ โอนไปฮอมนะเจ้า เออ เออ สัก 500 เจ้า เออ ก็เดี๋ยวหลังไมค์แม่โทรเข้าเลย ได้จดจื้อเน่อ เจ้า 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 เจริญปอนเน่อ เจ้า สาธุ โยมแม่จะโทรร่วมบุญกุศล ก็เดี๋ยวหลังไมค์เน่อ หมดเวลาแล้วก็โทรเข้ามา แถมสักสายมีก่อ สายสุดท้าย โยมเปิ้นถามว่างดกิจก็บ่ได้งดเน่อ มีเหมือนเดิม แต่ว่าก๋านปฏิบัติตนปฏิบัติตั๋ว มาวัดมาวา ก็พยายามฮักษา คืออู้ง่ายๆ ก็คือช่วงนี้มันก่ำลังระบาด เฮาจะมานั่งสวนเสเฮฮาอู้กั๋นใค่หัวกั๋นซ้าว จามๆ ไอๆ ใส่กั๋นก็บ่ได้ ต้องอยู่ห่างกั๋น อย่างตี้เปิ้นบอก ห่างกั๋นระยะประมาณ 1 เมตรถึง 2 เมตร นั่งห่างกั๋นพ่อง ช่วงนี้ก็ต้องจะไปว่าหื้อกั๋นเน่อ เออ มึงรังเกียจกูกา มึงเอนกา จะไปว่าเน่อ เพราะว่าก็ปฏิบัติต๋ามตี้คุณหมอเปิ้นแนะนำ ใส่แมสใส่หน้ากากเหีย ถ้าบ่อู้กั๋นนักได้ซ้ำดี มาแผวกั๋นนั่งมาทำบุญของใผของมัน แต่มันก็เป๋นไปบ่ได้เนาะ บ่อู้กั๋นนะ แต่ก็จะไปอู้กั๋นใก้บินหน้าเฮาจามใส่กั๋นนี่ อันนี้มันอันตราย บ่กั๋วก็น่ากั๋ว กั๋วล้ำก็บ่ดีเน่อ ก็จะไปตื่นตระหนกล้ำไป พยายามปฏิบัติตั๋วของเฮาต๋ามตี้ตางคุณหมอ ตางราชก๋านเปิ้นแนะนำมา แต่วัฒนธรรมประเพณีต่างๆ เฮาก็ทำกั๋นไป แต่จะบ่ได้แห่ได้แหนแตนแต๊กั๋น คึกคึกปังเหมือนกู้เตื้อ ไปดำหัวไปขอปอนก็ไปต๋ามปกติ แต่พยายามจะไปจับมือถือแขน จะไปไหว้ไปกู้จุ้ยจี้จี้ใก้กั๋นล้ำไปบ่ได้ พยายามห่างกั๋นหน่อย แต่ฮักษาฮีตฮอยเฮาก็ฮักษาไว้เหมือนเดิมเน่อ ขออนุโมทนาบุญตวย วันนี้เวลาหมด หมดเวลา ตุ๊ลุงขอนำรายก๋านจากไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง